條新的褲較好穿了，上面到底買個一條啊？我買啊，伊是。看啊看啊！伊是咧 sweatpants 來的，是啊，這個伊是 sweatpants 特別啊，伊是 skinny 的，skinny cut。哦，對啊。伊個褲卡咧。會出街的 sweatpants 啊？哈！你會使穿哈？你使穿出去個，但係我穿起這白啲無人知。好啊。你叫就食，叫就食。佢話咧，伊伊這是你嘛白大啊，白這個。嗯。一伊這 stretchy 啊，有個爽呢。OK，來，咱 start。咯咯，告訴，咯告訴，嚟。我未記 tweet 這個 show。啊，咱未下 broadcast，start 啦嚇。Links YouTube page copy tweet 像你整三班現在大聲咚咚咚咚。 Hello，教應放炮。直接咁教應。唔知啊。哦，擼阿明啊。嗯。我放炮，放放放放。我厝怎麼無人放炮？唔知咩事。有咩？嗯。攏就是下邊老做阿咩物件，就是人贏 football 贏咩哦。但人我個打拍 football。 football football。哦，什麼贏耶？啊。我搞。 football 名都是攏特別看咯。啊，清子清子，是人我贏。啊。哦，OK。我係清子。得贏啊！無，sorry，我我啊，得清子無來。我無食藥素，特別不不不不，sorry。誒，John 啊，你新椒對來了哈？無。 OK。我教過教對來喎。阿漢，阿漢。那邊。聽人講，若是咪啊，人我贏八一，發表 holiday 喎。是咩？我唔知啊，我唔知這個咩啊？卡巴安英 can be believed or not 咯。你蘇達安尼好，就會一生日對拜一個愛 holiday 啊？我無咪清楚咯。 OK，我start 啦嚇，我 start 啦。各位聽眾，歡迎人閣再倒轉來平頂福建的節目。這个禮拜，我人閣再倒轉來共你講幾个故事。這个禮拜你會記寫得欸欸，哦，sorry sorry，特別出名嘅。這個禮拜，我人嘅特別嘉賓是老師，藍藍歡迎。大家好。 Go 阿漢。 Hello。 Go 阿邦金佩。唔會叫阿邦。 Go 我家己一人伫 office。OK。OK。大家好。 Go 老爹婆婆哥。大家好。婆婆哥哥。街拍平嘅波浪山。回來了，都是後背。個有聲要激，我真正驚。啊，就是按呢啦。OK，OK，這禮拜，這禮拜咧，我紅險想到啊，我到底來講幾個事，歡迎咋，歡迎。啊，攏現場的聽眾咧，都希望攏後尾無鬼。我毛毛菇，毛毛菇個餅嘅也欲看。然後我欲問，我欲問蝦米就，我欲問一個大粒頭。大粒頭，你一道一道轉去馬來西亞有蝦米鬼，還是神蝦米物件的故事來共阮講，莫講名，莫講名啦，特別講。無咩有啦。無咩有啊？這個所謂受 pollution 受濟啊，鬼走過來啊！無咩有啊？無咩有。你師傅是。OK，來，直接來開 open 啊！無人殺，無人殺。你講你明明叫欲問啊，南西明明你使頭前講嘅，加看伊講得咯。嗯，我當然我我這幾年無做 hotel，當然我再獨對去做 hotel，獨對去做。哈哈。啊！伊個 hotel 屬於四個頭，第一個第二四個頭的啦。嗯。伊大 PJ 會使的。我聽我的 security 共我講，我來的時，伊共我講袂使做工按呢暗暝哦。哦。了我我好似 stay back 較濟，同時換轉的啦。你做較濟是做蝦米位？你做蝦米行是佗佗位的嘅？佗佗 hotel 的。蝦米部門？啊，蝦米部門啊？佗佗一位。 Secretary。我說佗佗 office 啊。啊，了一个 happen 是佇我 account 的 section，佮我坐的位，我 office 我 boss 我 boss 是 COO 來嘛，所以我 boss 坐的位，較邊的位。啊。有的你就，因為我 security 有講袂使做工按呢暗，了就我前對我就問咯，啥物事咧？了我幾若年 manager 有講，我無物相信咯，特別我有聽著聲，有就。哈，啥物聲？啊！伊 Photoshop machine 會彈的哦。哦，Photoshop machine 彈有可能是 warm up。啊！我我我這个我我 colleague 有講有一叫啊，查埔番仔來 account 是，伊做誠久了就，了伊厝甲 stay back 了就，逐擺做咧就是愛 stay back 的就，特別伊看會著的就，彼个囡仔會鬼佇咧 account 的位啊，坐到伊的 lap 的位。喲，伊家己看著啦？伊家己看著。哦。伊是茫茫的。哦，伊就共你講伊囡仔是查埔還是查某？查埔來。哦，後生囝。查埔囡仔，囡仔囡仔。哦。毋知啦，這个 building 古早是插巴來哦，就所以閣愛問看哦。好勢，好勢，好勢，咩做好勢？這這个我想到是這這無人殺，sorry。就咱有有 sauce 了嘛？你交過對來是，咱會使用到 better rate。喲。你咱閣會使去看鬼，哇，好勢！搞笑啊！搞笑啊！欸，了了人無人識，你你去，你這款這是工是新的嘛？你去啊是是你是 start 做工換咧，是伊 security 甲共你講叫你茫做啦。啊，伊講啊，你袂使做工按呢暗的。哦。了我本聽著我 manager 講，我就無物相信咯。了我拜六。暗時都暗，暗時都暗。袂使過10點啦，第好是賣啦。哦。了，伊共我講有按呢款的物件啦，伊講啊，伊咧你聽過，你說你聽過故事是彼个彼個囡仔坐佇彼個你你番仔工燈的跤位啦，了閣有別个坐佇伊咧，你有閣有別个啥物物件樣捌共你講過？你頭家。了，閣一个是我坐我的 office 的位，我我的 boss 的位，一個 sofa 位，彼邊無有就，因為我彼邊咧無啥物會關的，你知？伊哦，陰陰的呢？是無啥物關的，咪陰陰按呢。你有變窗仔哦？啊，無窗仔，我的邊仔彼個窗仔就是我我我的邊仔彼个毋是叫窗仔，伊是一個門開伊的 aircon 的。哦。必須開 aircon 的，所以我 control 彼个開了，伊家 centralize aircon 開，逐逐個 department 閣有有 aircon 的。嗯嗯嗯。啊。呀，你的沙發邊的是啥物物件？你聽著的是？沙發的是伊講有鬼咯，我毋知啦，特別共我講是查某來哦。你不要你不要把它錄音的時候，按呢點聲是你去了。喲，莫哦。你知好一日我袂記得我厝的鎖匙 last week，啊無這個 week 拜五時我袂記得我的鎖匙，我去共朋友去食物件了，我轉到厝了，死咯！無鎖匙？我每日鎖匙無佇喎，了了，了你就後尾喲，我的朋友後尾揣袂著，彼个路袂對吼，了有影一一繞三色三色揣無，會閣哭啊，就講我無愛哭你了，因為我的厝的鎖匙夾袂著，因為我問我無鎖匙我就袂入，我鎖頭甲了我無彼 spare 的鎖匙嘛，了我倒轉去你就啊，我倒轉去的時就是差不多愛我12點了，我敢毋敢去啦，我就驚了嘛。你鎖匙放到 office 下？放我的 drawer 的位。哦。所以我就叫我的 security，我講，欸，你人的喙阮真正食夾物啦，你來講嘛，我講了我就驚了，我毋敢去哦。我講來，講的嘛，行帶我去。你講我講我的厝的鎖匙，我的 bag 佇彼邊內面，我一個 pouch 是放我的機的，佇彼邊內面，你都愛共我白白去。了，伊講啊好好，共你白白入，共了開會，共了我人三人入去，共了開會便便，了我共入咧等著我，我講袂使走啊，舉了鎖匙咯，我舉了我共轉去就說，我的頭家的彼邊的啊 guest 的 sofa 的坐彼邊，我咧揣，伊人共我講彼邊有，但是我閣是愛問吼，南西講，哦，看會著啊，哦，但別記得等南西會過節時，都來共咱講下看一看。特別會聽著聲的喎，啊無就有人遐走來走，就甲聲伊蹛咧 photostat machine，特別我的 account 的 girls 講啊，伊的物件擺媠媠了啊，嘛一早起彼个物件無佇個喎。哦，可能囡仔去𨑨迌呀。毋知啦，伊共我講嘛一早起啊，伊物件亂七八糟的喎。毋知十八頂到八十八位啊，不有啥囡仔走去咪𨑨迌啊？我聽你 hotel 的名，你應該會知咯。伊啊，莫莫莫講。莫講。伊彼邊是有阿順哥佇樓開哦。啥物是叫阿順哥？哎呀，當你講阿順哥，不得有哦。哦。阿順哥食咩物件咧？一個 restaurant 來。哦，袂怪啦，袂怪。食豆腐的。食啊，是是是。袂怪你講阿順哥就我不得有，原來我是我係頭腦 subconscious 我成個是關係個 food 的。因為伊這個啊，伊這個 hotel 是我 Asia Jaya Asia Jaya 的位當今伊路啊，我知啦。你是頭啊，會知啊。啊，你是頭行直直去，你就看著這個 hotel 了。是毋是伊是愛彎彎彎去 Federal Highway 的半路彼邊？差不多啊，差不多。上了你直直去就是 Taman Jaya 的 Amcorp Mall 了。啊，我知我知啦，我知啦。內來四個頭的就對了啦。啊哈哈哈哈，知啦知啦。超自閉啦，內四頭。啊，內來四啊。學到超自閉。有的你知影，因為伊共我講，因為我會用買一個 building 起來是十趴來，你知。嗯，畢竟我梅南西甲共你講，了啊，別攏別人咧，別人有啥物新的故事欲共人 share 啊？無。啊，哈，你捌聽過你 boyfriend 講啊無？菲律賓的菲律賓的鬼的物件故事？我的 boyfriend 哈是敢若一個菲律賓的 banana 爾，伊啥物攏毋知。我問伊 OK，不要緊，你悉尼有啥物物件？伊講我毋知。悉尼有無鬼？你講悉尼無鬼，你毋知？啊，個這那金配呢？金配？無。最近無啦，頂到。唔是有咩？你都去沙巴的。啊對，我袂記得。對對對。哈，哈咪沙巴講，哎，你真慘的，只看呢，伊逐逐擺攏講無的咋，逐逐擺伊食濟物件攏講無的。無無啊！你可能我會掉界你做，你啥物事？啊，等下分分分分分啊！我的厝的老好母嘛窮根。無人白換啦換啦換物件換名啦，別人的毋是你的，這是別人的。啊，你是阿公了嗎？龍金？毋是毋是，這毋是你的故事來，這毋是發生到你家己厝的人的，這是你聽你朋友講的。講就講啦。頂日是去沙巴，了就去彼个 island hopping 咯，就去彼个布老布老啊。哈？布老布老馬魯加啊，來啊！哈哈，對對對對，去去倒落下，等下我想一下，去伊有三個，一個是馬努干，一個是馬木迪，了閣一個是啥物啊哈？荷蘭干是啥物？我去過馬努干爾。布拉荷蘭干。是啥物啊？等下我我食飽你啊！荷蘭干啊，布拉荷蘭干。一個馬努干，一個荷蘭干。走去大陸去啊！這咁配，一天每一天每差半，每差半。大 B 啊，大 B 咩是 S？大 B 啦。大 B 你講 S？S 是咩 S？大 B。你來。去第一個是去 S Island 先咯，我去啊 S Island 吼。就愛去第二個 M Island 咯。我按到我去第二個 island 的時啊，因為六個人爾，你知道，了伊個 speedboat 啦，就欲分開坐啊，咱才會 balance 嘛，無無你夾倒坐，你就等下伊個船啊沉啊，等下伊個船頭動啊，船欲跳啊，尤其是咁配坐一頂啊！嚇對啦，自來啊，你。你彼時候就分開坐了咋？了我就真驚，因為我毋捌去啊，可能為我媽予我去啊，可能有嘢了咋？我蝦米布老本袂使去，except 布老檳榔。幾大橋呢？幾大橋呢？啊，幾大橋呢？OK。了後我就去甲朋友。你布羅迪古袂使去啊，布羅迪古。對啦，as long as 你布老檳榔就會使啊啦，對。嚇！蘭卡威你冇捌去過啊？哦，我無一道去蘭卡威是教會。哦，OK OK，了來再講。了，你去甲朋友，我就想講，到底愛莫共厝內人講咧吼？你毋愛講，等下蝦米事發生時，是毋是誠無好咧？吼，你講啊！講啊，就無人去啊喎！講啊，就無人去啊喎！了，我咧想，哎呀，袂按呢衰小的啦，毋捌有人可能事發生就過，去講咧坐做物先先出海先按怎拍算啊！你啊，嘛第一擺坐 speedboat 咯吼，死無啊解啊，speedboat 啊，行行行行行行到大海中啊，停去哦！我就緊張啊！我就死啊！我都紅音停去，若是講大頂船啊，浪了我就死啊！我教家己講，OK OK，莫煩惱，係咪我莫上升，莫上升。早起來這是。嚇？早起來啦。早起9點一兩個字安尼反正，然後我就掠插飯手就，我講死啦！我我真驚，我真驚啊！伊講莫驚啊，無事的。你無腹肚疼咩？袂放屎咩？無無無無無。我想著踢車，我想著踢車時，腹肚疼嘛，我驚準備驚時，本腹肚疼。就是無咯，好彩咯！你看，彼個沙巴漢哦，伊就佇邊，咚，一 start 伊個摩托，彼個摩托咯就，袂驚，死啦！我閣較 panic 啊，爾，我佇想，就好，望停呢，阮海中位邊咯，我望來救我。你後尾伊就咚行咯，哇！我心就靈啊！停欸無。南啊南西啦，咁配，伊船是三班入面無冚的啦，伊坐了你看開開嚇。伊毋是三班，係是 speedboat 來。哦，speedboat，speedboat 按怎會有冚哦？無冚的，就是講伊行是衝衝衝真快，你知無？嘣嘣嘣嘣嘣的。吼，衝一停。了了阿怎行行到對按怎？到彼個 island 的時候，我就我共你講爾好笑。 island 叫咩？island 叫咩？福建話？島，彼一粒島，啊，一粒島啊吼，你知啦，山巴嗰因為毋捌去過，按呢款的島嘛吼，我險險規人跋落海的位。跋落海哦，個 tsunami 係點啊？因為哈，伊個 speedboat 若你欲踏去伊的彼個 jetty 的時啊，你欲去彼個船頭的時，你欲踏伊的骨者嚇，嚇。伊無骨，問題是吼，我袂曉爬。你袂曉行來行去啊？嚇！我袂曉下去，我險險跋死去就，我去到面頂啊，閣跤卵又慢慢行，慢慢行，慢慢行，你看喏。然後啊，彼邊啊，我就坐了啊，人去 enjoy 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 吼。愛去第二個 island 的時啊，你就，愛去第二 island 的時，不是上本來不是坐 speedboat，伊 speedboat 閣再停啊！上一頂哦，真正衰你就，哈，上一頂啊，閣再停嗰度，了彼時是分開一人坐一位啊嘛，我就坐第一個位。我就坐第一個位，我就誠驚，我無物敢看，我手啊就撳佇邊仔鐵哦，因為誠快嗰個，我驚我頭腦裡裡出現講啊，準備啦，stop 啦，咪咪咪，敢若彼個 negative 物件，敢若出現，敢若佇我腦內面嗰個。啊，風險的時啊，我目睭掩著啊，我頭前有一個烏色的人坐了哦。呀，到底準了呀？啊，對，到底準了。彼個人吼，伊是啥？伊穿啊像彼個 scuba diving 彼個款的人。啊哈哈，穿彼個 wetsuit。哈哈，對，規規身軀哦。甲了烏烏，甲了，特別好彩伊的面無看了啊。呀！伊的面是看了頭前的 island 咯。你看到的是啊，早起本啊？對啦，早起啦，差不多12點幾1點按呢吼。哦，抱歉，你看到是你是伊看湯過伊啦，伊像煙的嚇，布布。無無無無，真正 solid 明明啊，哦。對。伊後尾閣有 gas 湯哦。哦，呀，個 gas 湯 cylinder。你 oxygen tank 啊，oxygen tank 唔是 gas 湯啦。 gas 湯 gas 湯哦。gas 你 gas 湯我攏煮食啦，對。伊馬上死去。 oxygen tank 啊，你是講穿到 oxygen tank 啊？欸，gas tank 是 Esso 啊，是 Shell。 Petronas S 嘅。 Petronas 啊。等陣我是叫我頭家請咱呢，伊愛去拍油買來個等下等下。我笑死啦！欸，特別我問啦，當今 gas 一桶幾幾鐳啊？ 25箍，12 kilo 啊，13 kilo 的。哦，當今有啥物票？gas 桶？阿明 gas？ Petronas 爾嘛，每架車爾嘛。哦，頂到有 Esso 毋是咩？Sorry 啊，sorry 啊。啊，欸，I think 這是裝來，這是多少卡呀？是。哦，歡迎多少卡。 Hello。 Hello，Hello，歡迎。 Hello，多少卡。 Happy Winter。啊，Happy Winter！欸，多少卡是啊，就是講的緣投哈。你邊啊？我笑死呢。青子啊，青子講的緣投啊，是這句啊，未記啊。欸，這個緣投本緣投都冇看過啊。啊啊啊！金佩你捌看過緣投哦，多少卡？我毋知喎，毋知。我上無掠去的嘛。我上無掠去，上無掠去。對對。掉緣投上無掠啊？是啦，無啦。 OK，來金佩，你 Petronas。湯。了我毋敢講，你知哦。哈哈，你是 OK，等我問你，你是頭前無包含無包含無包含，看起來是有是人坐了邊。哈對。你使無出咩？無無無，我無按呢。你心有驚，你心有啥？哦，驚啊是煩惱啊，啥物有啊是？我有驚，因為我這時候。你點聲就是啊，12點1點下晡。下晡哈。我你個同見過無聲。淡薄淡薄啊！大家頭出名啦，大家頭尾換名，反正無聲。我真久啦，毋是哦。 Hello。攞佢節攞嚟 recording 啊咯。就是哦。OK，來來來來，就邊講咁配來。 12點就是陽的點聲嘛，It's very unlikely 有陰的物件。可能就是啊，Apple。呀，Apple Apple，我12點就是陽的點聲來。了了了。哦。應該是會看到鬼啊！所以無應該。啊，特別特別你講你，按照你看到 scuba diver 穿 Petronas 頂啊。誒，無啊，好似只嗰時落雨啦，咁配。哦。淡薄雨手淡薄，所以我毋敢講咯，就我舊彼邊我毋敢講，我恬恬，我毋敢予車牌知，我恬恬爾。啊哈！人坐船的時，你有穿 life jacket 了？有穿的。欸，伊無叫我穿啦，伊是無叫我穿，但是我驚死啊，我家己穿。無，伊毋是驚，伊毋是驚沉船，伊是驚看著一个無應該看著物件。我驚沉船本，毋是我驚沉沉船本。咁會講，但係講伊驚船輪，特別，假是坐船，假是你坐彼個 speedboat all these things，你穿 life jacket you are 你 should be okay。我驚，我看，因為我看著，我看，我影著伊啊吼。了我一看來一道是伊無去，所以我就 confirm 講我是看著垃圾物件了。彼時吼，我腦出現閣較濟物件，伊是毋是愛來掠人的？伊是啥物事會死？這邊啥物事會予我看著的咧？你看著會覺久？你看著，你看著就會覺久。幾秒啊？可能特別你看著怪明啦，你看著誠明啦。真正明。真正明，伊是上甲彼種，伊的款啊是上甲 get ready 欲落海咧。哦，所以伊是 scuba diver 穿條 wetsuit 咧，伊頭本穿條啦，伊頭本包起來哦，按呢，還是頭頭毛哦，哦，甲了，甲了，哦，甲了的。伊身材媠哦。哈？查埔的。哦，查埔的，哦，較喙媠哦，較喙。伊看著伊的 gas tank 爾啦。哦，欸 gas tank 入面，gas tank 是咕咕鳥啊。我看著頭前爾。哦，你看著頭前，伊是向路的咩？毋是，按怎講哈？伊是超生者。Scuba diver 伊是就把你落的嗎？哦，I see。啊，對。哦，所以你是看著是看著伊的 profile，看著伊邊影。哈，對。了你面呢？你無看著伊面，伊面變走哈？無無，我無看著伊面。哎喲，好彩我無看著伊面，我死啊！看著伊面。哦，你身材媠哦，會歹哦。袂歹。袂歹啦，OK 了。嗯。就會講。袂歹。了，我到到第二個 island 的時，我本毋敢講過，我恬恬哦。了，對了樣行入去，行行行吼，啥 start 垃圾無物爽啊咯。因為彼个 island 吼，伊無第一个按呢關，哦，伊較暗淡薄，伊較陰淡薄，了 start 袂爽咯，淡薄現現，欲嘔欲嘔按呢款咯。我無落水啊，我無落水啊，人去𨑨迌啊，我坐呢邊共我朋友講話哦。了到到尾時啊，我看著啥愈來愈暗的天時愛落大雨咗。我閣較頭頭是啥欲嘔啊，腹肚起風啊面的款啊，了直直上啊欲拍惡按呢款啊。哦。共人講，我無物 OK 哦。啊！我講啊無愛人就把你去第三個 island，毋免人就是臭對啊。伊講伊講，你若是講落大雨咧，就莫去第三個 island 啊，因為吼落大雨𪜶無予你轉的。哦，就欲 trap 到邊。哈，驚講阮會 trap 佇彼邊，所以愛呢就是把你一頭轉啊咯。所以到佇彼邊時有直直嘔咯。哦，如果嘔，而家是嘔啊？嘔。嘔皮。啊，尾尾時。哈，嘔皮出來哦，嘔皮的物件呢款，了鹹啊面呢款咯。你你是毋是逐擺？你是逐擺頂兜的時啦？你在頂兜時你才會看著。你捌你捌有啥人看垃圾咩是影響你的時做你按呢現嘔現嘔捌做過？你捌經驗過？有。本是垃圾的物件影響你，你是有按呢款的 reaction 啦？你知講差毋多是按呢款的 reaction。啊，對，因為吼我。佇我 mother 的店的時候，我 mother 是賣賣彼个金銀紙啊，款的物件的嘛。我看若是講清明啊，佮7月吼，我真正會頭眩的。因為吼，有當時我會看著人佇外口看入來店內面。哦哦，你毋捌共阮講過，你逐擺講無物件吼，你講講講是閣出來哈啦。我毋捌講過咩？毋捌，來講。哦。我會看著吼，人像咱，像有若是咱細漢的時啊，咱行過彼个玻璃門的位啊，咱的手會砸著人的目睭看內面的物件的嘛。啊哈哈哈哈！像彼種誠 crispy 按呢，你看了內面有啥物物件的嘛？啊，哦，人做按呢啊？嚇，清明啊七月吼，我會看著陽曆安尼吼，按呢哦。哦，呀，到底到底無嘢，你看按呢按呢，係手按呢，啊是看啊，哦。嚇，對，看。你按怎知講毋是正人啊咧？毋是正人啦。按怎你知咧？有可能是囡仔來咧，還是個別人？毋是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 ，一下爾都無去啊！哦哦哦哦，真正怪的，真正怪的，幾若暝爾了，有無相無相的。你講是清明佮七月是較濟？對，就是陽陽的過生的時啊。哦。無相啊，有時會看著，有時會看著上較較淡薄的。了有時看著較小。伊人你你看著伊是伊樣的，伊個面會像個刺激，還是像個平常的人？無看著，未看著面的喎。哦。啊，出來，我毋捌看看過面的。哦。嗯，我你較濟是看著伊影佢身，特別你無看著伊面。欸，這濟人不是我捌聽過，本人面，伊個面較艱苦出現。因為我無你想到，對我佇 Glen Glenwood 看著的吼，本是影爾，特別是彼个是閣較 solid 的影，我毋捌看過面的。你早起看著，到底 Glenwood 看著影吼，佮邊個咧 scuba diver 啦，搭濟看較明。啊，Glenwood 的。哦。Glenwood 是按怎我袂記啊喎？我弄著伊的。你捌講過咩？我捌聽過哦。無，無，我食久啊。我知咧。我我來一年了，我無看，我我無聽過，說真久了，我聽過一擺。來講啊。真久啊！哦，彼時是是弄著彼邊的垃圾物件的，彼彼彼个是第一擺過彼條路是，我是看著有人佇邊仔行路，特別我朋友無看著。我有問講，你有看著？講無。行路啥物？到底大行路位啊？佇邊仔的彼個 road 去彼邊行路。哦哦。我講你有看著人啥啊行行行啊跋落來呢？可能伊講無。我講 OK OK OK，莫莫莫講了，都無關係啊。然後隔幾若日的時候，我過彼邊時，我都無物敢過彼邊啊，莫按呢蚵仔咧邊仔的 road 去彼邊啊。啊，按怎你到彼邊行呢？搭車啊？我呀，我是滑車。哦，滑車哦。過後時，我我過彼邊啊，我頭時弄著物件，嘣按呢款呢，彼个哦，看著彼個影是霹靂的車行彼邊，伊是穿紅色衫查某的。哎喲，我袂記哦。特別無看面啊，真正清楚是紅色衫哦。你佇你佇到底行後尾看著是按怎？頭前頭前，準準。準準我的 driver 哦，你你無你無聲個死啊，弄著鬼啊，你無聲。我好個是屎的呢款啊！你的車有臭味無？車有臭味哦。無。臭味。無味著味。無臭味，我臭味我閣較驚，無臭味。無臭味我都好甲欲死，伊們就是。你家己一人還是參你朋友？參我朋友。你你朋友毋知頭毋知尾啊？上一腳本。哦，特別伊伊你朋友無看著啦，伊有聽著嘣哦。無，伊問我啥物事，emergency brake。哦，我知後尾無車吼。嚇！伊問我啥物事，emergency brake。我講我弄著袂講，我講伊講無無物件，我講有我弄著，伊講無行行，看走了無，你無弄著。你紅，你看著穿紅色的衫。嗯。大波啦。對，我暗暝我毋敢行彼邊啊，no，我毋敢行。哦，當今咩？當今咩？久你閣敢？我毋敢，我毋敢。哦。我暗暝捌都袂駛車咧，閣較毋敢。哦。哇！我未我我未記啦，真久啊。當今 Glenwood 你佇咧過予邊嘛會對的是？當 one way 是毋是？當 one way 啊嚇。Glenwood 你會對，但就無愛是佇咧過予邊。嚇對，彼邊嚇是。人愛去，人愛去，人愛去。個呢邊就過啊，就直接過啊。彼个是車水路，愛去個呢彼一百咯。嗯。別人啊啊啊！別人咧，別人有物件講啊啊，頭家，頭家鬼告訴講講，巴生的鬼啊，巴生的鬼。無。巴生無鬼啊，巴生，巴生我感覺真濟鬼哦。有吧？我無聽著。你不要去問你朋友啊？愛問過愛問看問看有無咯。啊，你或者去問問看啦，問問一堆來共我講啊，我欲聽巴生。誒，無問題。啊，了啊啊，這個咧，毛啊毛毛菇。有一個是我2012年的時，我去日本嘛，了我諗去 winter，嗰陣時是 winter，了定定嘛愛吹 snow 嘛，我是夾 snow 啊，吹吹，了東京都無嘛，了我第一次去 win 去 North Park 啦，了去坐火車，坐火車入去內邊，伊彼個較較烏魯烏魯的 village 位咯。了我人就到彼個 station 了，了行出去是無雪啦，但彼規塗跤是雪甲了。無雪啦，雪毋是雪。啊雪哈雪啦雪，了無無行咧行行，我人佮我佮佮 Alex 行嘛，了行行行真正遠啊，無車。了伊 village 誠好笑的咯，敢若人較遠啊，無人行路，閣無車的喎。一下哈，做一下哈，我愛出去一下。 OK，個到底來？到底來。啊，OK。我去一下，我愛去買 Lego。開你大大啦！忙來大大了啦。爆炸了，咪無該，你已經 send message 來 100% usage 了。 OK，看個到底來。拜拜。拜拜。了我人無行行行，了 suddenly 我人行一個 turning 咯，伊 village 敢若較遠啊，誠好笑無人的咯。了行行了，轉入去一個路廊啦，我人是愛愛這裡去彼邊去看雪，了彼邊閣一個行了看著有一個 fruits farm 你知無？種彼個 apples 甲了，了我人無行咯，行行這 starting 就是斜斜的路咯，了真正骨嘛，伊有彼個 black ice 佇塗跤，了無行真正細緻啊，後面行行。搞一大堆來賣喎，哦，下了我那就真正，行了淡薄毛滾長了，不要緊了，我八搭八里行到對，了閣行到對彼個 village 位，彼條路攏本，看到有一個墓喎，伊墓吼佇伊的厝邊仔爾的喎，下了下，閣不要緊。有一間查某徛佇彼邊，你知無？看，哈，哎哎哎，共我講了，我人無幾個較差我咧，徛佇彼邊恬恬真正久，看著伊阿妹爾啦，看著伊阿妹，伊穿著一個白色的衫來，白色的衫，normal 的衫，白色的 T-shirt，了烏色的褲咯，了頭毛縛一捆。你無穿冷衫，無穿冷衫。無喎，無穿冷衫喎，伊徛佇彼邊位喎，佇伊個墓的彼個牌彼邊位喎，伊牌誠煩伊誠一個，哈一個我就是欲問你看日本仔墓是按怎款的？我毋知，就是毋知愛問像像問日本老伊個墓是按怎啦？伊也無一個講一個 area 就佇放的咩？無我彼邊敢若兩个三个佇伊厝的邊。哦，但彼小所在，小所在有可能是佇佇仔河邊仔放的。你無去按專門。哦，了了了，問題是按怎款，狗踮人佇餵我人，你知了，伊無變過來看我人的喎，伊 face 掉，咧伊看著彼個墓按呢款，我人無，伊就驚了咯，無走，驚，無啦，毋敢走，black ice 嘛，塗跤甲了，彼樹甲了，毋敢走，跋死。嘟呢，咕咕咕咕咕，對對對。不要緊，行落去隔兩間厝，隔兩間厝吼，有一頂車吼，伊放佇彼邊 engine start 掉的喎，咧無人的喎。未必是伊查某的車來。無無無，隔兩間厝，別人的厝了的，別人的厝了的。哈，了規條路有影是靜甲靜靜，無人啊，那個天暗暗按呢啊，我那個希望講，欸，慢慢會落雪就好了。無喎，了閣伊車 engine 閣 start 掉。了我袂好袂好勢，我人超行，後尾兩嘛有物件對了，我人按呢款結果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 ，真正濟嘛，規條街路。了我人行吼，我就嘛問問 Alex 講，欸，後尾有人對人，伊伊伊變無啊，了我講無可能哦，有跤步聲對嘛，對著人你知無？了做行做咩？做行做咩？袂啊袂啊袂啊！當因一是一頭彼個 village，本是無人哦，我 all the way 行吼，行到 station 吼。本是有跤步對我人。喲，特別你變過去無看無看著別項的啊？無無人的哈，特別毋知是是攏的 boots 嘛，咱穿彼個 boots 啊，行哈。 maybe 是攏家己 echo 的，攏家己欸是。無無，毋是，你無會聽到後尾有人行搭彼個雪的聲，shak shak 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 shak，哈，按呢看，我人真正驚啦，看後尾無啊，我人干焦我人兩人的跤印爾嗎？無別人的跤印喎，你突然有聽到按呢聲，shak shak shak，我人 stop，你伊閣 shake 一下，了下較到 stop，按呢看到就喲。哎呦，你嚇一個嚇。無，我人嚇了吼，伊成行個一步去。哦，啊啊，哈，了就是毋是我人的跤步聲啦嘛，我人 stop 就是 immediately stop 無聲啦，特別後尾閣有 continue 哈哈。特別你變佢較我人行呢個無無人，真的無人，真正義理雞母飛掉嘛佇藏，穿條又厚的衫，內面攏感覺真正冷，冷甲耳仔位去。嗯，了懷疑是 suspect 是。有肯徛條件的查某啦，伊無懸啊，伊加加爾，你知無？你一頭細細粒，伊的身軀吼有較闊淡薄，按呢款。哦，你啊，你奇怪，你講對咯，伊無穿冷衫，哈，伊無穿冷衫的喎。哦，按呢款咯，你就是我按怎伊放放佇伊厝邊仔有影。到日本到底佗个位？佗一位？ Nagano。哦，Nagano。 More to northwest side，因為我坐 train 入去那邊位嘛，哈，了真正規條路真正濟，真正真正濟濟啊！你家己喘氣就是聽著家己的聲，彼種。啊，為了個落雪是阮較靜，落雪是閣較靜，伊你的聲個咧 absorb by 伊的 snow 啊。所以你對聽著你喘氣，啥物物件聲個你聽著伊成個到佇 studio 內面咧，真係。哦，了了，我就是這個 footstep 的聲，毋是我人的嘛，無可能是。了了，伊伊狗圍圍一站哦，伊伊伊狗有陣間有一個models，你看那個，你一出來吼，彼個呢吼，伊狗就無肥了的喎。哦。哈，伊伊狗個了是毋是細隻的吼，大隻的狗個了吼，伊伊了圍吼。第一 problem 是看無著狗的哈。我攏無聽，你咪你無看著狗，就聽著無嘅嚇。哦，我想 Alex 講看無著狗的，看著知影物件衝來啦，吼吼吼吼，就是無看著狗啦，我啦就是記哩啦，按怎袂好勢？明明愛行去這個 Apple Farm，無哦，你袂啦行倒佇出來啦，看著這個這個棒，啊一間查某，你行過啦，閣看著彼個車 start 掉，無人佇內面。啊！你就行到彼個雪的塗跤，行行行行行，啊啊！尾 start 有聲來啊，對調，結果結果，shak shak shak，結果結果，shak 按呢聲。嗯。無滾床，有影是，這會使啊，去了毋敢去彼個 village 了。一走啊吼，驚吼。啊，驚了驚了，毋敢了。啊。阿韓阿韓，你嘛新年告訴我，你嘛是等新年對？無啊，我的嘛當去放假啊，有當無人啊。哦，閣較痟，你嘛去看哈。欸，我問你啊，你的 boyfriend 有相信鬼啊？伊無相信啊，但是伊伊毋知啊，伊是無相信。伊伊伊本來是 Catholic 的嘛，菲律賓人是哦。伊伊無相信 religion 啊，但是伊相信有神啊。啊啊。所以我啊我也袂共伊講過鬼故事，老實講。我無你講問伊爾，有鬼故事我伊講無，按呢款爾，我無共伊講過。你袂記得你姑姑講講講過就會啊，你你會記講到你當嘛是無相信鬼，嘛是當只隻鬼故事共我講啊，逐擺。伊伊暑假看彼款 horror 的 comic 啦。哈。嘛，按呢款咯。伊把伊人相伊人相信呢，我共你講，伊人相信呢。伊伊有穿彼個彼個彼個破藥，彼個伊身頂伊有穿彼個。無無伊。伊伊伊敢若是一個紅毛，in the Asian skin 的，伊迄緊少來的伊。哦，不，伊伊是伊是 original Philippines 抑是啥物？無，伊伊是 Australia 的菲律賓人。哦，OK，because Alex 這邊啊，阮伊伊的公司真正濟菲律賓的人的，所以伊人較了是相信的，知無？伊人的公司有垃圾本的。啊。哈，伊伊伊公司有垃圾物件本的。了逐逐年的7月半哈，7月半伊人拜，伊人有拜的嘛，伊人公司唐人的 group 啦，伊人有做七月半，了燒燒紙個了，了彼个菲律賓啥，伊人個了毋敢食的啦，伊人毋敢食，講彼个拜拜過的物件，了有有啦，啥物事啥物事莫食，了伊人講，when 伊人做這个 prayer 的時間。伊個菲律賓規若肯是看到彼个垃圾物件佇食伊人的物件飯，伊人的炒飯按呢款，了咧伊人講看了真正刺激，毋敢食。哦。啊，咧咧下暝下暝伊人做工的時吼，伊人閣較好了，伊人直直是愛愛愛 pray 先的喎，主要是伊人做 overtime overnight 啦，只是講做到早起去的。咧伊人誠驚，伊人逐逐擺一 group 都坐，伊人毋敢四散行。你人逐逐人有穿彼个彼个羊皮還是牛皮佇身頂的。哦。哦。我的無啦，伊啥物阮無無無無無捌解啦，伊敢若伊伊緊少來伊。緊少。伊伊緊少大條。 Yeah, this is what we concern, right? 無無，真的應該問伊有抹有抹頭跤無？有抹頭跤無？阿 John, that's only your concern 啊。哈，對對。 That's only your concern 啊。頭家你本 concern。我 concern 把我玩出邊啦，好似。我是有影你嘛，有影你較問嘛。我人問予你的，我人是問予你的。我愛我問，我愛。我愛我問個個 private chat with 阿韓啦。你你是你上 raja 是哦？你上 raja，你上 raja。啊，欸，等陣我問問啊，阿啊阿龍啊。嚇嚇，我我咪我咪新的。我咪新的發發點啫。我咪新的物件欲講，你會講的物件。有時我會講就講個了嘢啦，伊一放較乖啦，無咪做亂啦。哦哦哦哦。係，嘉公。嘉公來啦。嘉公來啦。欸，我今年年頭毋是有一個講講講鬼故事的一個表演，我會記哦。會記。啊對，內面有幾若個故事，我感覺今日久咧應該會使入。哈。會講講啦。哈，做咩一年啊？差不多。我都一年啊，較快哦。伊伊記得有幾若個故事才有意思的咯。哈！伊有一個有一個是特別驚的，伊是雲南的啦。這是特別應該是吉隆坡的。吉隆坡的，吉隆是吉隆坡，但係我一個人是檳城的。嗯嗯。係啦，伊伊個故事，伊故事，我感覺伊講了真正好，因為伊真𠢕講故事，講得真正真驚人啦。嗯。講彼日伊放工了，伊換車對厝咯，因為蹛 KL 誠濟 highway 嘛，然後有一個島咯。嗯。係咯，伊過島特別伊無。無鐳咯，所以伊袂 top up 伊的 Touch 'n Go 的卡咯。啊！伊嘛去淡馬尼來咯。啊！然後駛去淡馬尼來啦，伸手舉卡予彼个 booth 內面的一個做工的人。做工的人，做工是查埔的，啊，不是雲南本啦。啊咧，伊就舉卡予伊啦，彼人撳著伊卡，然後看著伊咯，啊咧，伊家己本緊張咯。啊！伊伊本撳著咧卡啦，伊毋知做事，彼查埔佇咧看著伊咯。啊！啊咧，查埔就問伊一句話，伊講：人，你念經啊未？哎呀！啊咧講，念了。啊咧，查埔看著伊講，你 sure？嗯。伊講，呀，啥物事咧？啊啊！你共水水白白。伊問我朋友，我朋友講，我一人換車啫嘛。啊！伊伊講，是呢，你 make sure 講你有念經咯，緊住。OK，做咩事咧？我看著車內面閣有四個人。喲，My God！啊！伊想我伊。講笑的，哇！我就半暝三更12點幾咯，伊想講伊講笑的咯。嗯。啊！你伊就講叫伊莫無牛樓啦，伊啊你查埔無笑面哦，彼個做工咧無笑面，你你看著伊共講吼，你較早轉厝較細一淡薄。啊！啊咧就袂做半項啊，應該伊家己無看著物件咯。伊講有四個人的話咧，意思是講毋止後尾有人啦，連伊坐邊仔本有人啦。啊咧伊就直直換，直直換，直直換轉去咯。特別伊換轉去厝的路咧，啊個有十幾公里啊，十幾 kilometer，無事發生咋。特別伊家己毋知是予伊嚇著啊，還是有影誠濟有物件做亂伊啊。伊心直直跳，規身軀流汗咯。欸，伊驚嘛，緊張啊嘛。伊直直看，哇！伊講彼个12 km 啊，有影是真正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 遠咯。當家條咧閣是無火都真正真正真正遠咯。伊毋敢舉頭去看後尾咗，彼个頭前个鏡咧，backroom mirror，伊毋敢去看咗。伊驚我會看著物件咯。直直看，直直看，直直看，看到真正真正真正遠去啊！伊看到愛入鋪了，停車佇邊仔有人的時陣，有一個媽媽會彈嘛。伊落車，然後四個門開個了就。呀！伊四個門家己開，伊家己去開門。呀呀！伊家己去開門，伊驚咗，伊去點魂咯，伊家己去開門。啊！有人看著伊咯，有人看著伊咯，看車者咯。伊閣驚咗，伊毋知講彼人看著彼个車。看伊也是看別个，你你四個 passenger。伊看著四個 passenger，開始看著伊車四個門開掉咗。啊！伊閣袂做半項咗，你共人講啦，人閣驚講，你閣驚講，人講你痟的嘛。你袂做半項咯，伊坐邊鎖門咯。所以我就估咗講鎖一點鐘較低啦，伊看伊門開掉，按呢久啦，伊直直共人講嘛，我欲轉厝呢，攏茫莫做亂話啦好。我恁別驚。驚我當見我尿本來流咗，我無做半項嘛，啊咯，講念經無念經嘅是我的事啦，攏嘛按呢款嘛對毋對？啊，伊直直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 暴露數樣咯，啊，結尾對對住我啦，無物件咯。這，伊講是是伊講我真正有意思啦，伊講我想講真正哦，伊講了過後，我過了我無講長哦，伊講我真正真正真正正咯，啊你一直講了你爾無笑面咧，伊就坐到對落來咯。啊了啊，一頭了去。啊了咯，伊個伊有影伊夾一轉出去，伊飛機鎖開包位啊，一轉出去。無 OK 啊，無半項啊。無半項咯，所以我當時我看係會我本驚咯。啊！因為你是無人會共我講按呢款的物件呢。你無 interact 佮別人啊？毋是，第一問題是，伊彼查埔會問伊是因為，若是講真正有鬼話咧，查埔問伊是因為伊看著物件了，啊咧伊本雲南嘛，所以伊會問伊講就 sembahyang tak，伊問伊嘛。啊無人會問人這個問題嘛。對對，bah sembahyang 無。Nanti awak ada kawan banyak ah, kawan namanya. Di mana kawan ramai ramai? 講啊啫，我估另外一個，估另外一個真有意思的。伊是，這是這是這是我朋友，伊是檳城人，特別伊住佇 KL 咧，我叫伊起來阮節目講故事的，特別直直無有一點聲咯，後來我一頭將伊故事講出去。伊講伊是古板伊只痟咧點聲，伊隔壁厝，隔壁厝有有有一間口啊，彼个有一暝伊查某囝發燒咯。啊！查某囝發燒啦，伊伊伊翁仔某就帶伊去看老君咯。啊了，伊規彼當時伊住佇台，毋是台平，住佇我牛崙應該是台平，有可能是台平，我袂記得，應該是台平。然後後尾去看老君啊，欲去誠遠誠遠看的咯。啊，咧伊邊閣無好的老君厝啊，所以結尾伊無辦法啦。伊老君甲老講，伊燒袂提嘛，幾若日啊，伊結尾無辦法啦，伊帶伊查某去檳城看老君咯。我去檳城看老君啊，待了幾若日啊，伊查某煞無無 conscious 去咗。哦，無 conscious 閣毋是死去咗，無 conscious 去咗。我老公毋知講發生啥物事咗。係了，伊毋知講發生啥物事啦，係了，伊直直問朋友咯，無法度啦嘛，老公就袂袂記得對我查某囝咗。所以應該講吼，你有可能欲去問翁公者咯，因為樣較 superstitious 啦，走去問翁公。係了，彼個。啊，有一條啊做翁公的彼個念經的人咧，就講吼，你查某囝啊，伊的魂啊無佇遐，我當伊看著是一個殼的咋，一個 shell 爾，伊魂無佇去了的，你就欲去啊，伊講你就欲去緊緊去求翁公，帶伊的魂就轉來，啊了帶伊魂就轉來了，伊講當今啊吼，你查某囝的身軀啊空去了，伊才會有予垃圾物件，行一行一去。都伊查某囝就殺廁所講話嘅咯，伊查某囝就細漢就殺廁所講話，就即係聲無相款啊，講嘅話 pattern 佢無相啊，personality 佢無相啊，所以直直無相 character 直直起伊身軀咗，因為伊查某囝嘅靈魂無佇伊啊。我結尾伊講特別去揣彼個八條路嘅，彼個叫咩啊？彼個二八爺啫。伊講你特別去求一伯爺，啊，你叫伊去買鴉片予一伯爺食，講半暝三更去倒食鴉片啊，特別伊有空頭啦，揣著啦，一伯爺講，予伊查某轉來咗，啊了，伊予一伯爺食鴉片的啊，伊查某囝本是無轉來咗，啊了，一直誠濟誠濟無相款奇奇怪怪的事，直直發生佇伊身軀，直直講話啦，無相聲啦，無相無講話，叫叫人叫無相物件講啦。意思是感覺啊，無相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 鬼入去啊，佢出入去啊，佢出入去哦，了就過出過入過出過入過出過㗎啦。我講聽啊，這按呢一鬼的物件哈，我第一驚就是按呢款爾。嗯，因為伊講，因為伊講，伊身軀已經無一個 controller 咗，彼個 controller 無佇啊，所以變做是樣樣覺得有勢啊，樣愛入就入，愛出就出，愛入就入，愛出就出啊。所以，什麼 hotel 嚟啦？這個 hotel，對對對，這個 hotel 咯，對對對， hotel 咯，啊哈，驚無去啊，死啊！啊，伊啊，彼個是3日過後的事了就，啊了，伊就無愛放大來做啦，所以嘛佇檳城位一頭燒去了，啊出山搞掂個好事啊，較轉太平咗。哦，你一頭死啊，伊走啊？死去了，燒去了就。哦。了，問得在伊轉到太平啊，伊轉到太平啊，伊隔壁厝伊去佗落位啊，因為伊無共蝦米人講，伊無共人講，因為這個物件激心啊嘛，伊家己的事，伊無共人講。所以伊隔壁厝邊講吼，攏兩人走去佗落位，揣又揣袂著亂，講按怎你放你查某囝一人佇厝？因為隔壁厝邊直直聽著查某囝佇厝內面直直叫人。哦，喲，My God，吉利，喲，伊點講幾歲啊？伊查某囝才細漢爾，七八歲爾，八九歲爾。哦哦哦，喲，所以就好膽樣佇聽著伊查某囝就佇伊厝的，係咪？啊對，伊過去3日了，伊直直暗暝直直聽著伊查某囝佇厝內面叫人咗。哦，你叫爸爸媽媽你都落位咗，直直直叫咗，你揣人，揣袂著人咯。啊，就所以隔壁厝，佫無鎖匙啊，佫袂做保行啊，看袂著人嘛。我隔壁厝，佢點解佫無 handphone 無保行的，伊佫看袂著樣，咱毋知影佇佗落位啊。3日過後轉來點聲講，你查某囝佇厝直直揣人揣無啊，攏走去佗落位。有有有，就是講伊靈魂已經轉厝了，喲，你。欸，按怎啊？欸，我這個啊來啊，無你欸，你名咩去啊？頂到袂記啊，你。這電。這電。你害名喲？啊，這好你這電啊！你把你上班的時候這電。無啦，我也無名的事啦。哦，對對。這電這電這電邊啊咧？伊無曉得名個應該是。哎喲，慘啦！欸，這這電，你。你捌你捌我捌到底本來檳城捌會拄過你，你捌起來檳城福建落雨無啊？我真係咯，connection 無好嘛，你冚入。哦哦哦，OK，來這電來，你講你有物件欲共我講嘛？幾個？我淡薄顧家共我講嘅。哈，你顧家厝哦，哈，伊一直對厝，你嘛坐了嘛放伊的 CD 咯，嗬，係在 play 位，你無冚起來。你講住你看戲哦，伊無 play CD 個咯，你三年 CD 家己 play。play 啊嗬，伊嘛就成驚了啊嗬，你拄變過邊啊是笑坐了。喲，這個還沒來，還沒坐掉。伊講是哪度講的，我哥看會著的。哇，那都講 play CD 哦。好了，伊講伊就講在厝裡做嘢物件，掂個塗跤啦，洗物件腹肚啊，哈咯。哦，伊會看著，伊看著，伊會看著，伊伊影像就看著。伊頭仔是共我講，伊看一條人的咯，我穿烏衫的吼，算是。哦。那都講的，敢若規身軀烏的。哦。嗯，然後對阿妹大嘛。你哦，你你就是阿妹大還是你姑？我就是阿妹。哦，那個這個咁多個啊，大粒頭差唔多上一厝母有人啊，了你你我厝我去嘛，毋是我厝。因為我問你這點，把這個厝嘛是啱嚟。啊，我呢這啱咩啊，啷？你誒，這個就是伊嘛叫咩名？草頭，草頭厝是啱嚟咩？我載過一堆厝的。哦，我知是我嘅咧咧咧係係骨灰迄邊嘅厝。嗯嗯，係頭前嘅。對對對，了啊，這點，你的厝暗曉，你特你你的姑甲咱咪上間厝大漢的啊，攏個了。我契姑啊啦，我姑跳動的。哦，咦，不知嘛是這一個故事講咯，跳動。有掠鬼嘛有，看著鬼嘛有。你家己會哦？我厝幾隻鬼？啊，袂袂袂袂，地好忙。驚。地好忙。了特別別人你厝人這這一人會啊，啥又是人來款做呢？我冇想法厝，較濟我厝的人個咧會跳動的。哦，你無？唔係。你買啊？我買。你若啥你會，若是你愛來講，你會看著的。應該是有啦，捌看到啦，應該是啊啦。你是啥物？一到陣怎講啊？我看車，咱以前是佇 corner of High Road 的時候，我看一個查某跍佇那邊行路去。白衫的哦，咱嘛是停我車來看雞婆嘛。啊。你看著伊時候，伊是頭面頭面，可能看過伊身軀的咯。欸，你知？試過時哦。啊！你怎老細哦？無啦，換車走呢。你看著伊面哦，看著也是。袂袂，伊頭毛才長冚佇伊面。耶！特別你看湯過啥，伊安尼可能看湯過身軀啊。哈，但茫茫遐爾哦。哦，還是你幾歲？換車啦，大漢啦。哦，兩三年前爾。哈，我無大漢，我才少年爾。唔係講緊玩。啊，無講你換車就大漢啦。然後閣講一個 cinema 的。 cinema 下講下。你甲我講吼，cinema 吼，逐逐你去看半暝戲時吼，佇坐中央的，因為莫坐邊仔的。哦。假是講邊仔，佮咱邊仔有的。哦呀。嗯。係你往緊唔敢看嘢咯，無路。你袂使行功夫啊，咪去咩？啊？紅功夫了。嘛是驚，看著嘛是驚。無可能，伊看著紅功夫咧，無來啊啦。伊無來做，你特別予你看著伊嘛是驚。無毋是咧，你看著伊你紅功夫放掉，可能伊袂出現了。我咧我毋知哦，應該是。我用佛祖的名，你莫叫啊！你的故事阿甲幾歲？四十幾歲哦。我差不多我的歲聲啦。啊，應該是較老幾歲啦。我們是42歲啊，差不多。啊，伊較老，伊較老，伊無咧少年。啊，了啊，你細漢甲大漢，你當今你厝就是紅光景哦，啱無？是啊，是。了你有啥啊？你就是看一濟啦，有人啊來趕鬼啊，是人入身軀無好勢破病啊，是入鬼有來吹亂的厝哦。三四個可咯。三四個。掠到5點幾早起哦。哦，按怎掠？念經念經咧。哈，念經咯，治療伊啊。怎麼你問 question 住啊？我等下等下再啷，拜拜。 OK，乾杯拜。了了，你看著，欸，頂你叫頂這乾杯，毋是拗吼，到底邊咧福建的是老師還是拗毋知？毋知是看著鬼。你叫咱去邊咧福建的 show 是？哦哈哈哈！拄著伊翁在搭落去。哦，好啦好啦。啊，你電話袂記記啊？哈，電話袂記記就是。無，伊無拄著，伊早早的時去食壽司，食了垃圾物。哦。欸，就是欸，就是國旗，就是國旗，升國旗來升軍個啦，古升國旗，是來國旗。 Hello。 Hello，Hello，你是一隻國旗。 Hello，你聽到？聽到聽到。你聽到我人哦？聽到。啊！歡迎歡迎。你按怎按怎來著？按怎會知著這個邊個福建？哦，actually 我聽誠久咧。哦。嗯。特別頭一擺來參加。呀，啊個有六七年啊喂。哦，按呢幾年啊，六七年。你按怎按怎這禮拜風險上對欲來參加？都有閒。因為 actually 好像會 feel 到講誠奇怪嘛，好像我知你人甲了真正熟啊，款吼，特別好像個來結婆款，來留來留熱。別去邊個福建甲了嘛是按呢款，就就按喏按就捌啊嘛，就識啊。結保嗎？結保。你講你你你畫名是叫國旗哦？唔是啦，我係 boyfriend 嚟。哦，又見得掉啦！你你係咩旗？花旗啊？你畫名叫咩？嚇？你畫名叫咩？你 boyfriend 叫國旗，你名咩？凊彩啊！插國旗。哎呀，國旗去啦個型。啊，凊彩啦，國旗就國旗啦。伊 boyfriend 叫國旗，叫做國歌，你笑啊是那個啦句。你咪真係個啦句啊！別得的，甲別得的。欸，國旗國旗來未了？你頭一擺聽到邊咧福建是幾時？咱你按怎揣到邊咧福建咧？哦，本是朋友介紹的。哦，咱這個啦 direct sale 就邊咧福建。係咪係咪？敢若是 direct sale 的。敢若是 diamond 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 level 個了。敢若 diamond level。了你你聽到邊咧福建？你當然特別當然 still 特別咧個。啊，無。得得啦。啊，巴魯大 JB。 JB 是做好啊，做好啊。對。了你到底檳城的時，頂到是讀倒一屆？啊，大 Dato Keramat。哦，Dato Keramat，Dato Keramat 我巴當個名啊，真物件好食啊，薄餅。對對。我枵我當然講著。你頭食鬼嗎？薄餅，薄薄餅，薄餅幫幫真白是毋是？啊，是是是是。啲啲啲 Rex 邊啊，是毋是咧？嘛，那是 Rex，你是 Dato Keramat。我會記是啲 Rex 邊啊，本有一間哦，真好料的喎。 Rex 啊，你嘛問阿玲哦？欸，阿玲無對啊。阿玲你那大 Rex 嘛？大 Rex 係咪？啊，OK，了，我咪問你你鬼故事共我講哦。哦，我知攏佇講著鬼个故事。哈哈，你捌你看著鬼啊？你？未未看著。你有希望會看著鬼哦？毋係，我無希望，我驚。你有聽鬼故事有講鬼故事是逐擺？有啦。哈。了逐擺好像I mean 搭巴啥物的時啊，抑是坐 train 的時候，聽攏故事是誠誠驚。俗的咯。我就刺激。我有當時我嘛是想，我是讀你你鬼个故事冊到佇 KL 的，我坐 K 領導到佇 KD 啊 KDU 讀冊時，我坐 KTM 的火車轉檳城的嘛，兩禮拜轉一兜啊。我轉去做做喙齒，我拔我喙齒的時，了我讀彼个冊啊，我袂記我讀啥物啊鬼的冊啊，驚我有哪讀有哪讀一號到佇到佇火車站吉隆坡的火車站遮濟人嘛，了有哪轉到檳城嘛，倒尾是若落有哪落啊嘛，了我規个 coach 無人去，我驚毋敢讀我彼冊，收起來，規。一驚你暗暝時啊，你講說暗暝時吼，你坐火車伊玻璃是。你看到你家己的 reflection 咧，後尾黑黑的個靠暗暝時啊。是啦是啦。你我只驚驚啊！我等下啲係驚被噴一個出來。哎呦呦，我驚哦呦！叫做啊，後尾車我想未見，真係驚。應該唔是鬼嘅，什麼事？唔知什麼物件。啊，OK，了了，你有啥物鬼故事講國旗？我是有聽過我古早的 housemate 講的啦。哈。啊，了伊是講伊的 sister 佇佇根篤做工的。哈。啊，then 伊伊伊做工嘛，所以伊就欲蹛彼邊的 hostel 咯對。哈。所以講伊就予 something 對伊啊啦。哈。所以伊講伊頭頭伊無發現的，了伊若伊伊伊吼伊逐擺轉 hotel 的時候，欸轉 hotel 啦，轉伊人的房房間時，伊行彼个行路吼，了伊就行行行行咧，伊伊 feel 著講好像欸好像有人對伊啊哈，tapi 伊變過去看是無的，了伊就行行行行了，好像咱行路嘛是有彼个三八桶的嘛對，所以伊就行過彼个三八桶，after 伊過啊啦，了。彼个三八桶就搖一下款，啊，了伊就看倒對，欸無的喎，I mean 空空無人無人無人的啦，所以就家己轉家己的 hostel，了轉入去，伊就去昨下啥物，啊昨下伊就聽著好像，伊的 room 彼邊就有人好像講話，了伊就想講伊的 roommate 轉來，了伊就問伊講。欸，是毋是你somebody 啦，是毋是你轉來啊？哈，了伊有聽，欸，特別係人講的話吼，伊袂聽的就，就是講無明白，伊聽無明白。對，伊毋知伊佇講啥物的，了伊就問伊講，你講啥物？你講較大聲淡薄，啊那個，了伊就講，伊伊伊的聲就閣較大聲。啊，啊，特別小無明白。啊，伊小無明白，了伊就感覺講可能怪怪哈，了所以伊就包大啦，哈，伊就出來看，特別伊房間是無人的咯，伊咪就出鏡咯，伊就衝去伊的 friend 的房間落樣門哈咯，然後了了了伊就共伊的 friend 講啊，了伊就去伊的 friend 的房間睏，睏了了 on that day 伊就伊本毋知講伊是發夢，抑是講啥物，抑是伊誠實是看著一個 guy 坐佇伊的面啊，伊的面床邊仔款，了伊就共伊笑笑啊哈。緣投的查埔。衰。啊，了了，伊就共笑笑。入落來我就知問下你咧。一苦咧，當做拖卡。無看著哈你種，豆嘅，甲你問嘅。無看著，無看著哈。了 after that，伊就講，好像伊就莫莫去看伊啦，所以伊嘛變變別個位啊哈咯。了，once 伊變的時，彼个彼个彼人吼，就坐佇伊的面頭前漢咯，褲褲來佇伊的面頭前漢上，看著伊漢嘛。咱伊就無通閃啊嘛，所以就硬硬咯，了伊就叫伊的 friend 咯哈，了伊的 friend 閣袂請嘛，了伊就哦，伊朋友到底房間有本了。呀呀呀是，了伊就伊就看伊哈，then after that 伊就走了，了伊就共伊的爸，了 after that 伊就 call 伊爸，了伊的爸就共伊講，伊去予伊問翁講啦，了伊就講，哦，彼个是講伊。伊愛好像愛對，just 愛對你對上爾啦，伊是無講做啥物的，哈哈哈，伊是 just 愛對對對咯。哦，呀，了尾尾伊人就有共伊拜啊，啥物啥物啥物。啊，會啊，無嘅。哦，我第一驚就是成日講你看著一邊個吼，你就變個其實拄到底你，你成你看到邊去講到一個吼，你驚你變走時就到你面頭前，你成日就驚我，是我屎就共咱出來個啦。伊閣較近啊，係啦，閣較近去咯。上個頂當咧，你叫雲漢頂當講的，我第一驚，我當然會記，就是伊的鬼是講，伊個一個另外查某看著伊的，你會記哦。伊毋知坐牢到底伊朋友的身軀的啥物坐牢，咧時伊會看著嘛？到底另外一個名稱的時，伊就到底伊看著伊就想著伊鬼就是講，你茫來插亂，茫插亂我朋友，伊一想按呢爾，伊變做到底伊面頭前一夾著伊啊！喲，我驚死佢，我屎就給他撞出來像方燈的呢。哎呦，啊，嘉公來啊，嘉公對啊，嘉公。啊是走去啊，還是煮食還是紅食？清子啊，清子，我這時間聽你的頂搭故事，你啊，你知道想想看，閣有別個頂搭你無共我人講過的鬼故事，欲聽。我有一條。哈，來，攞支整啊！哇，fresh！按這你無穿 headphone 了？按這想 echo？有有 echo 咩？啊！我 headphone，等陣我鬥。哈，OK，你去鬥。了啊，這個我欲問當你佇鬥掉時，我欲問這店，這店邊啊名邊寫著名袂這店的朋友。無因食物件有。我知，逐擺講啊秋情。秋情。啊，這是伊名差不多這，哈，你無名本來是伊名，所以我叫秋情咯。秋情啊，這店啊好。欸，秋情我捌拄過你哦，你頂有來哦。無。哦，我捌拄，我捌拄過這店。嚇！你伊頭聽落鬼故事吼，大你都毋敢去哦。你都會叫你坐落叫去啊？啊，就是咯。咱真趣味吼，愛聽閣愛驚吼。來，青子，青子來講。這個毋是毋是毋是講，這是我家己拍成正代誌的啦。哈哈哈。家己哈家己啊，伊吐者吐者，吐入去愛聽聽啲嘅效應是你明嘅，聽知 internet 就大條數。這個兩日前啊，我下晡我做工做工甲線了嘛，我做我 computer 做工個 computer 線了我嘛。你到 office 是還是到這邊？到厝？我無 office 啊，他當今我 office 厝的位啦。哦，你當無去啊？所以我嘛是下一下了看電視機咯。就拄好看到一個鬼的故事就。下晡時啊。特別下晡時，伊鬼啊真正驚呀。伊伊故事啊，較較驚過啥個 exorcism 呢就。啊咧，了咧啊，彼個一暝我睏我。我係做工了啊，下工了我是食飽了，我毋是閣轉去做工，做工了真晚才起去樓頂去睏了，2點幾按呢啦。我欲冚被個了了啊，我看按怎啊？上個我的外面啊，伊火真正關咗。所以我嘛跳起來咯，開我窗仔看，看上個看無半人，特別上個有上個人。啊，照 torchlight 就去我厝就，所以我我特別我的 motion alarm 我的 burglar alarm 啥物無彈啦，我了我開我的 CCTV 啊，開看，我的面前的位啊，我看去我窗仔看無半人，特別我的 CCTV 看，有啥個一個啥一個白煙按呢呀，徛去我的徛去我的我的。pintu pagar 呀，我的 pintu pagar 呀。尾巴個卡。我的 gate 啦，所以我嘛毋甘願咯，我毋甘願我落來，我 disarm 我的 alarm 啥物個了了，我開我的門，呀，隔邊啊，舉 torchlight 出去去去我的，徛去我的我的家的邊仔呀。啊，照。照照看，無半人。無半人我嘛入來咯，了我閣按我的 alarm 啥物個了啊，我去樓頂，到門前我 alarm 彈啊。喲！我閣我閣看我的 CCTV，閣看啥有白煙，上位啊。哎喲，我我想想了，一下我想是我的隔壁厝啦，你知我的隔壁厝物件嘛？我想我的隔壁厝，我我跤手冷去，毋知我講。若是人啊，我無驚這個物件，我就慘咯。我我共你講啊，無無無你予我的咧咧手鏈啥物個了啊？我我大穿啊！我大穿啊！手鏈，也我無，清子伊是清子伊是徛 outside the gate，還是 inside the gate？ Outside the gate。哦，啊，毋是你的厝的了。 Outside the gate，我我毋知伊隔壁出來也無出來，特別啊，後早起我規暝未睏啊，睏一暝按呢眠眠眠按呢，明早早起我睏去早早我去，我看我的隔壁的 gate 啊，伊逐擺伊有下 padlock 的，伊 padlock 無去啊。哦，我毋知是有別人偷入去，你偷入你隔壁人的厝。看上個伊厝無人入按呢，特別按呢入去隔壁厝，含是伊伊伊伊愛照我的厝。嗯，你是有看到這個有火 flash torchlight 呢，關關照照照下。哈，照照照照去我的的面前的位啊。特別我看去我的窗仔看無半項，特別我看我 CCTV 有一個上個上個上個，伊隻人形哦。哈，上個一個 grey shape，按呢款一個人。聽知看到面面哈？聽知，若是講是彼个物件，毋使驚，特別若是是人，你較就愛驚啦，because 當今人無放人煞的。人比鬼較兇。啊，人兇過鬼當今。你若是講有看到你莫家己出去，我想你出去跳入來這邊就做你一人嚟做。我無，我開我的的的 gate 啥物，我舉一罐的 Shelltox，彼個手一邊手一邊手舉 torch，你若是入來我錢嘛，我入來我想講毋知。後頭你較好，你蹛你房你的厝，你叫媽，你蹛啊叫媽打，了你莫出去，你你你細細聲。我有想，我有想欲叫媽打，tapi 我想啦，我若是叫媽打，媽打問我，我按怎共伊講？看著無半人嘛？你講我看著別樣嗎？我 CCTV 看著別樣嗎？我無看袂著。你你你 CCTV CCTV 無真知你 CCTV 有 record 有 record 起來的哦。有。了你有 replay 哦。我我無無看行啊，了安呢我無插了。我愛看喎。係啦，你去 replay 看啦，but next time 問出去啦。係啦，問家己出去，誒，小 docs 無夠啦，小 docs。啊，你啊，你你開條彼個卡車，彼個開就會使了。真正真正這个你會記我，我共你講我後尾的位。頂擺我我看去 CCTV 後尾彼个彼個彼个兩板凳的位嘛是有一個烏的，彼个台灣啊兩三日有啊。了我睺我睺 Holy Water 了，通啊無半項了。行行 Holy Water 係入內面手穿樣行來抓。 Holy Water 係正正抓。我無我這咧想，我若是共英國講講，伊是我伊食著伊笑我，伊講是 auto suggestion，我家己拍青鏡啦。我應該我袂使看，我閣愛看幾个故事去電視機，我看了家己拍青鏡。嗯，我家己要，按呢個故事本來福建故事講啊，你是為咗本來福建的 reporter 來咯，規个故事 reporter。欸，我我講聽 Apple，但係咱講 Apple 鬼嚇，咱講到 Apple 鬼對嘛？手下面是哦哦。得咯哦哦，手下面是嚇。欸，我這我切切 computer 會播，切我 computer screen 會播。我走路睺睺睺上個兩兩字兩個阿 John 魚啊來。是叫啊，豆家啊。哇！啊，我走了。 OK，你發燒過睇哦。啊，寶都就是無去啊，take a rest 咯，寶都。啊，OK OK，去下船。 OK 啦，拜拜。拜拜。拜。 OK，拜拜。 OK，拜拜。了啊，無講下晡的鬼，下晡的鬼係嘛是淡仔大粒頭講，下晡是陽的 time 嘛，是較少有鬼，tapi 若是你看著的時，彼个鬼是真正散的。伊若是會，彼个點聲會出啊，伊會拍空頭啊，哈拍空頭啊，伊真散的伊啊，彼個鬼。了，欸，等陣我問問看啊。哎呦，英國中來啊，英國中！英國中來了。 Hello。嗨。英國中啊，我講你第一个爾，第一个話題爾，幾個？哦，我知我知，我聽叫嗯豆家馬路馬路走啊。哈，是是哦。了，欸，我欲講你講啊，不是，啊，欲問這个大蘇卡，大蘇卡你有驗地啊？第一第一幾個數啊？你閣無？你有去問你某頂頭？我叫你問你某。 John，我袂記，我袂記問我的 father in law 啊，father in law 對對對。Sorry sorry sorry。啊，你把這叫 homework 啊？下個月，tapi 下個月上個時，我真正時毋知有偌幾個數。唔要緊唔要緊，我 send link 到伊 Google Plus 去。哎喲 John John 真正時莫講莫莫講幾个故事啦。真正時，我真正時我逐擺 skip 一個月咯。毋是唐人的新正字嗎？無阿無阿無新正袂緊，唐人新正袂使。幾月嘛？唐人新正毋是啊？幾月幾號啊？八號啊？八號八號。二月八號，初一。嗯。八八號。係咧，差唔多就下，OK，下一道錄音啊，就是真正故事啊咋。我愛你 set 了來 date，咱個講幾號啊？怎麼講啊？我我我寫起來，我袂 post post 出去個，tapi 我愛你寫起來，我來日頭啊。咱錄音是下個月。欸，毋是30號啊？係咪三十號？January 30號。無，我特別敲者呢，我無記。你無記啊？January 錄音是，欸，No，what is it now？當今是幾號？當 December。當 December 12。 9號，1月9號，1月9號錄音。一月就講 January 30號是拜六。嗯。 1月9號錄音咩？一個2月6號先過來錄。 So 你啊 next recording 是30號先哦。不不不不不不，你問聽，再講講，next recording 是9號，1月9號。對啦，second 啊 second Saturday 嘛。啊，我敲我慢慢帶我要敲到對號清子會來，知唔知啊？感謝你，感謝你。你記得當時較伊較月中啊，月尾未來，都我敲到對去第一個頭一個禮拜，第二禮拜呢，第二禮拜。哎喲，感謝你，我歹勢，我若是無來就歹勢哦。別你知咩事？清子我我啊我甲這6號我欲落的是欲講娘娘，你知啊？你就就真正濟物件講的講娘娘。六號。 1月6號。 1月6號是拜三嘛？啊，是咩？笑咯。一月，誒，1月9號，sorry，9號9號，sorry，1月9號，1月9號，咱講。你 OK？啥物藥？我啲背，我我啲我成日是，未我無趁 join。哦，你來 KL 時候，我冇估來 KL 時候。無，我我到 flight 內邊嗰陣時，我 on the way 去日本。哦，OK。你當然幫西掉幫照。我帶你到啲只幫你們嘅。有按過嗎？冇啦，冇啦。係啊，冇冇估，後尾算啦，我咪講我不得要，你食咩？應該中數啊，你食咩？嗯，誒，頭先頭先你會聽到我未？誒，真正明你食咩？我看你食咩？我食 meat sandwich。好，我看 camera，喲，好食。 meatloaf sandwich。哦，你家己做的啊？家己做的 meatloaf。哦。我有啊，可能一個 after 幾個，哎喲，死，1點鐘23分，我未注意看。啊，咱幾個準備了，特別我欲閣學一道啊，這個我講一個節點。啊？節點啊！你按照平時無來，來啊，嘛當較常來啊。無閒啊！你做咩生意做大？無啦，出去啦。啊！無啊！你都無去啊嘛，都。一個月一擺爾嘛，一個月一擺免出去，阿妹共阮做一個小嘛，本來好。欸欸。可以來，予你講一個，後尾一個，幾個？一個啊。OK 咯，講我會暗的咯。啊，OK OK，來。打是就是個 family 來問伊查某囝，講查某囝無事，真是莫共人講，莫摻人啥物啊，來問哦。你翁講就共伊 parents 講，你帶你查某囝來莫講半項哦，莫講你來帶伊來暗。一陣 the next day 帶伊來哦，伊來啊，予伊毋敢入暗咗，你翁閣知講啥物事啊嘛。一就拖伊入來哦，硬拖伊入來哦。你咁坐袂掂咯，佇講佇講啊，就脫開鎖啊，就抓下啲鎖啊。哦。人人 call 人來哦，因為阿妹人食一個嘛。哦，call 哦，你啥你樣樣嘅？Member member 係啊，嗰日掠鬼嘛。哈哈。來啲了。你有 on call 嘅，伊 on call on call on call 嘅了。然後來來是人 D I O 咧，就我哋講伊是觀音媽啦，嘛古變觀公啦，哦，唔知變啥物神啊，特別個個仔個是假啊。哦。喺前面那邊嘅就是。伊你有看到就你個叫先先看到。我有看到，他個面青青。幾歲？你講阿家伊伊查某囝幾歲？伊20幾歲哦。哦，十幾多塊大漢，你啦，毋是成個講8歲9歲。哦，叫人落光頭啥物嚇？啊，something like that 咯。哦。 then 做講咯講，一直講一直講，then 講我 temple member 有รู้嘛，是講查某袂使，查某會使動伊爾，查甫甲在徛邊仔。哦。袂使動你嘛，查甫嘛。啊哈。然後我個就是老蛋啊。我愛啦。毛毛菇啊，真濟聲啦，毛毛菇啊，一做個這個人，愛個這個人，聲個這個人。OK，來。講啲啲，講啲啲。毛毛菇就是你你放屎有安尼嗶嗶的聲。開車啦！伊個使搏一個大力出來，伊飛彈一聲咧大聲震著伊邊伊個車。欸，我佇食物件問咧啊。這電哦，這電啊！你會你會較時是你你阿甲幾歲額？你看著彼個是，你問你是是十幾歲啊？ 14歲、15歲啊呢。哦哦哦，所以你家己你家己家己本飼字啦，你看，因為你厝是暗。有，我當時我是樣帶一淡薄來，冇有咯。特別伊走伊淡薄一個外口伊舊醫院嘛，啊拄我行過，然後嘛看伊者咯，normal 爾嘛看人，你看伊者後，伊變個看你時候，伊目睭啥？啥欲做你彼種，欲殺死你彼種嘅。Yeah，殺氣有殺氣目睭。嚇，有殺氣彼種咯。哦，耶！但我看看按呢有，殺氣咯。這個好笑。等下等下，我做過。無，這叫狐媚，就這個叫狐媚。呢個老狗。呀呀，上老狗嗰邊。你你你較早，你佢就係查某的吼，伊是吼。伊伊講可能做一個一個查某的吼，伊是，彼个 Greenland 彼邊有一個查埔跳樓死去，然後入伊身軀啥揣彼个叫咩啊？提線。提線嚇提線咯，然後入去身軀，然後講欲予查某死。哦，100个哦，100个哦，五百個，五百。都伊伊有記得著的。哦，所以你是伊伊伊來的是攏共發覺著，攏問伊是掠著伊的是，伊共共你講這是。伊就講咯。哦。伊就講了，我閣講，彼咯咧也驚予伊看伊面，講伊毋敢看伊面搖去，伊毋敢共伊看家己。哦。我5點幾下晡日，5點幾早起哦。了，你你你有做啥物物件？你有成啊鬥跤手啊沒有？欸，所以我無跳動，所以我袂使活去。哦。伊驚講，人伊走出來走入來身軀啥物哈，所以我徛佇厝內面咯。啊，比如頭看頭看，掩者掩者，按呢，加報嘛。你厝你厝有有兄弟啊？有頭看，抑是家己一人爾汝？欸，這我嘛都無想按呢去報。無參啊，特別你欲你欲你欲去報去看啊？哈，啊，按講按怎講哈？捌看過嗎？彼物件？啊。了了，你你捌到你捌到你想想看過啊？啥物啥物掠鬼啊，落動啥物故事啊？因為毋是講鬼的啦，是講你到底暗內面的有較特別的故事，咩使捌到轉來共阮講啊？會使會使。了你姑姑姑姑一擺啊，姑姑一擺是你轉來共阮講啊，講那麼講來參加阮錄音咯，一個月一道啦，下個月啊1月6號時轉來錄音，我教到底姑姑。 9號。9號嗎？毋是嗎？9號9號9號。1月9號，毋是6號。OK，所以這個禮拜啊，咱就講個正式啦。我特別嘅邊乜乜咩咩報告，你才一人算。但了可能攏講講我走去的時啊，啊老椒啊毛毛菇。青子， Yeah，拜拜。拜拜。一共英國雕馬魯格來。哎呀，馬魯格來我無講白，sorry。這電嘅秋情，國旗，國旗一個阿龍阿龍後頂阿龍，佮阿韓，拜。占地大沙卡，佮佮啊大粒頭，佮無人殺，就是佮個邊嘅。無人殺，啊無人殺閣第二個哈，佮大粒頭。OK，你個怎麼走去哦？哈？咗啦。喂喂。後啊後兜的是啊講過故事，我嘛無愈想起一個我的朋友的。喲，OK OK OK。哎，講講講講講。你你買買買買，欸，後兜真無這啊，特別為你你欲你欲共我講按怎，你講按怎 remind 你按怎 trigger 你，你朋友的你就知啊。你話我淡薄淡薄 something 我該 remind 你嘛。講講何線何線。何線啊？OK OK OK，我會記啊，何線啊，叫青子講啊，下過這事。OK，感謝，感謝各位聽眾收聽，希望咱下禮拜閣再來倒來收聽邊啊，見你個誒講個潮流幫潮故事，拜拜。拜拜拜。你知我當今做啥物哦？你人講的鬼故事，我佇 translate 去紅毛，予彼個小囝看。 Translate Lost in translation 啊，Lost in translation 啊。OK，我當然看咩曉啊？Next topic 係咩啊？未？我使去倒咧。使使使去無，伊嘛伊嘛予去倒咧，講伊驚無囉。不要記得聽另外一 next topic 啊，就袂驚。到底係咱 next topic 啥物啥物我袂記啊，當時。 Gift 啊，gift。哦哦，送禮送禮對，gifting，OK OK。好，我到這邊看咩啊？到對來啊。 OK。拜拜。